ধরি আইয়া পড়ছি। কেরে আইলাম? তোর মুখখানটা বন্ধ কর। কেরে, আমার মুখ বন্ধ অইবো কেনে? আমার মুখ বন্ধ অইবো কেনে? আমারে এটা বুঝাও। এ বাসা, বেবাটর ফুড়ি, তোরে কইছি আনি, এখন আমার গাঁওত পাই গেছস। ও সিলেট terminal bus stand থাকি তুই চিল্লাই চিল্লাই আইরে, গাড়ি তুলি চিল্লাই আইরে, মানষে আমার মুখে চার। তা কিতা লাগাইছস? তোরে তখন দেখলাম আমি আনি আরো বিপদে উঠছি। আরো বেশি চিল্লামু, আরো বেশি চিল্লামু, বুঝছো? তুমার গাঁও আইছি না, আরো বেশি করি চিল্লামু। তুমি আমারে চিনো, তুমি আমারে চিনো, আমি আনো তুমারে এখন হিডাইয়া ভর্তা করি থুইয়া যাই, তুমি আমারে চিনো। ইয়া মালিক বা, শুনা জানে ওলান কর, তাবড়াইয়া উষ্টা মারিতাম। আন্দু মিয়া, কিতা করলাম তুই কোথায়? কি কইলা তুমি? কিতা কইতাম? আমি কিতা কইতাম? বেটি যে মাত মাতে, না বুঝলাম আগা, না বুঝলাম মাথা, কুনানো গিয়া শেষ করতাম গো মাই, কও চাইনি? ও আমারে কি কইলো? এ কিচ্ছু কইছে না গো দন্তরে। এ উঠিয়া কর তোর তুতা বেশি, তুতাত বেশি স্পিড। আমার থুতা বেশি? হয়। তোমার থুতা নাই। আমার কই থুতা? হ্যাঁ? আমার থুতা তোমার কই? থুতা নাই। তুমি কি করলা আজকে আমার লগে? এ বাসা, তোর লগে আমি কুনু কিচ্ছু করছি না। হুন, আমি ঘুম থাকি উঠিয়া যাইতে যাইতে আমার দিরং অইছে, তোরে তো কইছি আমি সরি, আমার ভুল অইছে। অখন তুই আল্লাহ কা বাস্তে চিল্লাইস না, আমার বাড়িত লইয়া যাইতে। হ, তোমার তো দেরি অইছে, তুমি যাইতে পারো নাই, তোমার টাইম ধরতে পারো নাই। আমি যে এত দূরতে আইছি তোমার কাছে বিয়া বওয়ার লাগিয়া, হেই কেয়ার তো তোমার নাই না? তুমি এন থাকি গেছো একবারে মহাভারত অশুদ্ধ অইয়া গেছে গা। আর আমি যে এত দূরতে আইছি, আমার কষ্ট অইছে না? উস্তাদ, আন্দু মিয়া যেখান বুঝার বুঝিলছি, তুমি হায়াত থাকতে কইবরো বাসিন্দা অইযিবায়। এই যে বেটি আনছো, ইয়া মাবুদ, হায়াত থাকতে তোমার ডেট এক্সপায়ার, বুঝছো নি? জলদি বাগাও। ওরে, একবারে হাছা কথা কইছো। আমি না বুঝিয়া পাপ করিছি তাইর লগে ফোনো মাতিয়া। আর বিন্দেশি বেটিরে গাঁওত আনিয়া, বুঝছো? এই হুন, অখনো সময় আছে, তুই যাগি। তুই যাগি, তোরে আমার বাড়িত তুলতা পারতাম না। তোর যে তুতা, তুই তুতাবাজ। তোরে যদি নিয় অবস্থা আমার বাড়িত না তুলি, আর তিন বেঙ্গাত পড়বো আমি, যাগি তুই। কি কইলা তুমি? আমি কি যাওয়ার লাগি আইছি এত দূরতে? হ্যাঁ, কি সুন্দর করি আমারে কাউয়ার বুঝ দিয়া এখন কইতেছো যাওয়ার লাগি, হ্যাঁ? তুমি যেরকম মুখ দেখাইতে পারবা না, আমি কি মুখ দেখাইতে পারমু? আমার জায়গায় যাইয়া মুখ দেখাইতে পারমু না। আমি এত সহজে যামু না। তুমি কি সুন্দর মতো আমারে ঘরে তুলবা, না তোমার এলাকার মানুষরে ডাইকা দলা করমু? কুনটা? এ বাসা, তুই ইতা কিতা লাগাইছস? তুই আইছস তুই গাঁও দেশর মানুষরে ডাকিয়া আমারে মাইর খাওয়াইতে, আমারে শরম পাওয়াইতে করি। কি কইলা তুমি? চুপ। আমি তোমারে শরম পাওয়াইতেছি না, তুমি আমারে লইয়া সার্কাস করতেছো, কোনটা? আমি সার্কাস করলাম তোরে লইয়া? তুমি আমারে সার্কাস করতেছো না, আমারে লইয়া? বাসা, যেমনে মারমু চড়, বুঝছো তুই? কি কইলা তুমি? তোরে মারমু। তুমি আমারে মারবা? হয়। তুমি আমারে মারবা? তো আমি কি তোমারে ছাইড়া দিমু? আমার লগে কি হাত নাই? আমার কি লগে? আমার লগে কি? হে দেখবো কি? তুই কিতা মারবে না কিতা মারে? মারমু তো, দরকার হইলে মারমু, সমস্যা আছে তোমার? এরে বাসা, উল্টা উল্টা মাত মাতিস না, ফিটিয়া, বুঝছস নি? কি পিটবা? এমন জাগাত লাশ গুমো। কে কারে পিটবো? তোরে, কে কারে পিটবো? তুমি আমারে চিনো? বাসা, বাসা। তুমি আমারে চিনো? তুমি পিটার কথা এ বাসা, এ রে। কি? কি? তুমি আমারে ছাড়বা? আমারে ছাড়বা? ও বইন, ছাড়িলাও, ছাড়িলাও। কি কইছস? কি কইছস? কি কইছস? তুই আমরা দুইজনের মাঝে কি কইলি? খালাম্মা। কি কইলি? খালাম্মা। আমি তোর খালাম্মা? আমারে কোন অ্যাঙ্গেলে তোর খালাম্মা লাগে? আমারে এটা বুঝা। মনে তোর কি হয়? ভাই। ভাই? তাইলে আমি তোর ভাবি হবো। ভাবি, ভাবি, ভাবি কইতে কি শরম করে? শরম করে ভাবি কইতে? ঠাই ছাড়ো, ঠাই ছাড়ো। আন্দু মিয়া গার ফাউল বুয়া। ঠিক লইলিমু, ঠিক লইলিমু। ও মনাই, জি, দূর আল্লাহ আল্লাহ মাখাল। ওরা কেনে আনছো? মরতা করি আনছো নি গাঁওত? ওগুলা তাড়াতাড়ি বাগাও, নাইলে জান বাঁচাইতে পারতে নায়। ওরে ভাই, ওই, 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 ওই। এই যে, হ্যাঁ? কি চিন্তা করেন? না, না, চিন্তা অখান কররাম, তুই যে তুতা দেখাইরিয়া নি, তার তুতা যদি জানি আমার বাড়িত গিয়া দেখাস, তাইলে তো অইতো নায়। তোরে তো আমার বাড়িত না তুলতে অইবো নি, যেহেতু তুই তোর বাড়ি ঘর ছাড়িয়া আইছস আমার কাছে বিয়া বইতে করি, তাইলে তো আমার বাড়িত যাইতে অইবো, হ্যাঁ? হ্যাঁ। ঠিক আছে? হ্যাঁ। এখন কিলান কিতা করতাম না করতাম, তার লগে একটা পরামর্শ করি। হয়, হয়, হয়। পরামর্শ করবা? হয়। হের লগে কি পরামর্শ করবা? পরামর্শ করবা আমারে। আমার লগে? কারণ আমারে না ঘরে তুলবা, এ বেটি, তোর লগে কিতা আমরা পরামর্শ করতাম? কিতা করতাম গো? কেন বা? আমার এমনি কিতা লাগছে? আরে বইন রে। রুটি খাইলে সাইড, অত খানি খাইতে পারোস নি। রুটি তুমি আমারে সাইডটা কখন খাওয়াইছো? তোরা খাওয়াইছো? হ্যাঁ? টার্মিনালে একটা রুটি খাওয়াইছো তুমি আমারে। আচ্ছা, আচ্ছা, মুখখানটা বন্ধ কর, মুখখানটা বন্ধ কর, উবা, অফ যা। আমরা গাঁও দ্বারা মারা বুঝতেন, আমরা পরামর্শ করি। উস্তাদ, কিতা করতে? আর কিতা করতে রে ভাই? জান জ্বলিয়া আংরা আগে আসি। খরাফর ফুরি সিলেট টার্মিনাল আইয়া নামিয়া ফলে এক চুপ করলো দরবার। মানষে আমার মুখে চাইলা। বাদে সিএনজি তুলিয়া যখন লইয়া আইলাম, তখনও গাড়ির মাঝে করলো দরবার। মানষে আমারে দেখলা। এখন গাঁওত ইয়া করে দরবার না। ইগুরে লইয়া আমি আগাইতে পারতাম না রে। ইগুরে বাড়িত তুলে যাইতো না। বাদে আমার বাড়িত নানি বুঝছো যে মাইর লাগাইবো। ওয়াল্লা। কোন বাপ মনাইয়ে করতলা, রং নম্বরে ফোনো মাতিছলা, আর বিন্দেশি বেটি গাঁওত হারাইছলা। ওই, ওই, ওই। এখন উস্তাদ, আন্দু মিয়ার মাথাত একটা বুদ্ধি আইছে। কিতা, কিতা, কিতা? তুমি যাওগি বাড়ি। তাইরে বুঝাই বাজিয়া যাইবাগি বাড়ি। বুলে, "আমি তুমারে বাড়িত লইয়া যাইতাম যে, আমি বাড়ি গেলে গিয়া ফিটিং দেই। বাড়ি গেলে ফিটিং না দিলে তুমারে লইয়া যাইমু কিলা।" আর অখান কইয়া তুমি বাগি যিবায়। আর আমারে থুইয়া যাইবাগি কান্দাত। আমি কইমু, "আন্দু মিয়া আছে সবসময় তুমার কান্দাত। আমার উস্তাদ যত সময় পর্যন্ত আইন না।" অখান কইয়া তুমি যাইবাগি নানি। আর বাদে আমি বাগি যিমু তাইনরে থুইয়া। ও, হাছা একটা বুদ্ধি বার করছো। হাছা একবারে পারফেক্ট বুদ্ধি বার করছো। আট। কি কানাকানি শেষ না? ইয়াল্লা গো দন, শেষ, শেষ। কি, শেষ অইছে? ও, শেষ। চলো বাড়ি যাবো। উবাতে, উলি দিস না। ডাকাইতর ফুরি করা আপনি। এই, বাপ তুলিয়া কথা কইবো না কইয়া দিলাম। একবারে গলা নামাইয়া ফেলাম। আচ্ছা, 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 হুন, হুন, তোর বাপ তুলিয়া কথা কইতাম নায়, হুন। তোর আল্লাহর দোহাই লাগে, আমার মাত বুঝার চেষ্টা কর। আমি ওখান থাকি যাইমু সামনে আমার বইনর বাড়ি। কি কইলা? আমি বলছি, আমি তোমাকে ওখানে রেখে আমি যাব বইনর বাসা, বইনর বাড়ি, বইনর বাড়ি থেকে আমার বইনর জামাইকে ওখানে নিয়ে এসে তোমাকে এই কাজী অফিস, কাজী অফিস নিয়ে বিয়ে করে তারপরে আমি তোমাকে আমার বাড়িতে নিয়ে তুলবো। ঠিক আছে, যাও। বুঝছো? এখন কি তুমি কি যাবাগা সত্যি? আরে আমি তো একবারে যাইয়ার না, বেমাকালর ফুড়ি। তুমি কি আমার লগে বেইমানি করতাছো? দূর, দূর, জানো ওলান করবা শুনা, তোর মাথাত মারতাম, আমার মাথাত মারতাম। এই, কে কারে মারবা? না, তোরে মারতাম না। তোরে মারতাম না, তোরে মারি যাই পারমু। তোরে মারি যাই পারমু, ওয়াল্লাহ। পারবা না। বিন্দেশি ফুড়ি আনিয়া আমি ঠেকি গেছি। কথা কম কও। কি করবা তাড়াতাড়ি করো। আমার এত সময় আমি রাস্তা দাঁড়াইতে পারবো না। আমার বিরক্ত লাগতাছে রাস্তার মধ্যে দাঁড়াই। বাসা, ভাই হুন, ভাই হুন। এ আছে অনো। তুই অনো থাক, আমি আইরাম, বুঝছস নি? আমি যাইরাম আর আইরাম। ঠিক আছে, যাও। ঠিক আছে? দেখো কিন্তু পল্টি মাইরো না কিন্তু। দূর। যদি পল্টি মারো মনাই মিয়া, বুঝছো? সিলেটে কিন্তু নাম লাগাইয়া যামু, বুঝছো? ইয়াল্লা, ইয়াল্লা। তোমার গলা তোর আল্লাহর দোয়াই, তুই চিল্লাইস না। যাও। আমি পল্টি মাররাম না। যাও। তোর ওখান শাটার নামা, শাটার নামা। আচ্ছা, যাও গি, উস্তাদ, শাটার নামা। যাও গি। মাতলে বেজার লাম্বা অইছে, যাও গি তুমি। আমি আইরাম। আমি আছি। বুঝছস, যেখানে থাকিস। যাও গি। আইরাম, আইরাম। যাও। এই, তোর ভাই যে গেল, তোর ভাই কি আমার লগে বেইমানি করবো? না, বেইমানি করবো না। উনি আসবেন। উনি তো উনির দুলাভাইকে নিয়ে এসেছেন আপনাকে শাদি মুবারক করার জন্য। আমার কলার ছাড়েন, ছাড়েন। ঠিক আছে। ছেড়ে কথা। যদি খালি তোর ভাইয়ে বেইমানি করবো না, হের পরে তোরে এমন কেন্নানি দিমু, তোর জাত বংশ সব নাম ভুলাই ফেলামু, বুঝছো? কলারে টাই ছাড়ো, ছাড়ো কইছি। আমারে চিনছো নি? আমি আন্দু মিয়ার ফাউল ফুয়া। তুই আন্দু মিয়া হ আর কে হ, এটা আমার দেখার দরকার নাই, বুঝছস? তোর ভাই যদি আমার লগে বেইমানি করবো, তোর ভাই যদি আমারে বিয়া না করে, তাহলে তুই আমারে বিয়া করবি, বুঝছস? কিতা কইলে? কি কিতা কইছি? কইলে? আন্দু মিয়া তোমারে বিয়া করতা? হ্যাঁ, তুই আমারে বিয়া করবি। আমি যদি তোমারে বিয়া করি, আমার রুকসানায় কানবো। রুকসানা কেডা? মনাইর বউ? হ্যাঁ? মনাইর বউ? মনাইর বউ না, আমার সাবেক প্রেমিকা। সাবেক প্রেমিকা রুকসানা বেগম। কানবো বললা। এই জানে আবার প্রেমও করে, মা গো। তুমি আইতে পারতা, কইতেই নাই তো, গ্রাম কোন গ্রাম? ওই দেশ কোনটায়? কে রে? তুই আমার গ্রাম জানি না কি করবি? তুই আমারে কি বিয়া করবি? না, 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 না। তাহলে কথা কম ক। বিয়া করবো আমার উস্তাদে। চুপ থাক। আচ্ছা গো, বইন অইছে। এখন ভাই যাও নি যাবো। তুই গায়ে হাত দিলি কে? আচ্ছা, ভুল অইছে, বইন। তুই গায়ে হাত দিলি কে? ইয়া, মাফ হ্যাঁ? করে, ভুল অইছে। তোর আব্বাই তো সম্পত্তি পাইছস, তুই গায়ে হাত দিলি কে? আল্লাহ, গো বইন, আমি তুমি না মাফ করো, কেস কুমারী ফাঁসি করতে অনো যাও কি? পাও ধরছি, অনো যাও কি, যাও। ঠিক আছে, যা, মাফ করে দিছি। পরবর্তীতে যদি এরকম গায়ে হাত দিস না, তা সবার আগে তোর গালের মধ্যে ঠাস করে আমার হাতটা বইবো। জীবনেও দিতে এটা মনে রাখিস। জীবন, এই তোমার এক বেটি, এক বেটি। তোর ভাই কই? হ্যাঁ? হ্যাঁ, আনাকে। আইরা, আইরা। এতক্ষণ ধইরা? এ, উজ্জ্বল বেটা, উজ্জ্বল বেটা, লামি যা, বুঝছস নি না? আচ্ছা, না। কেনে? আমি আত্মহত্যা করতাম। কান্না কি আত্মহত্যা করতাম? তোমার যন্ত্রণায়। কান্না কি আত্মহত্যা করতাম? ও গাছে উঠে মরমু আমি। কোনটা কি অন্য করিয়া বেকার মরতায় না, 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 আট্টি গুড্ডা ভাঙ্গি আর উসমানিত ভর্তি হইয়া আমারে করতি ভাই। লামা। না, ওরে যান থেকে, ওরে যান থেকে তুমি ইনটা কি উঠিয়া মরতে না বে, আট্টি, আট্টি। মারবো, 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 আট্টি লামি যা। মারবো। না। ইয়া মালিক আফজল। কিতা অইছে? লামি যা। না, আমি নামতাম না। আমি নামতাম না, তুমি আমারে ঠেকাইলায় না কেনে? আমি আত্মহত্যা করমু। মাঝে মাঝে টিভির মাঝে দেখুন, দেখুন, নায়ক আর নায়িকা নি গাছের মাঝে লটকে আত্মহত্যা করিলায়, আবার বাঁচি যায়। ও গুনো গুলামর হুয়ায় মাতের কিতা, ও কপাতর বাচ্চা, ইতা আসারতর মরা নায় বে। ইতা বিটিভির অভিনয়, খানোখা ইতা ইয়ার্কি করিস না, লামি যা। তোর আল্লাহর দোয়াই লামি যা, দুই বারই বালা যে শয়তান থাকবো রে, আফজল, লগে শয়তান থাকবো। না, আমি নামতাম না, আমি নামতাম না, আমি নামতাম না। কেন জুকে খাইলা রে, বুঝাই দে, কেন? জুকে খাইলা, জুকে খাইলা রে, বুঝাই। লাম গিলাম, বাচ্চা, লাম। লাম গিলাম, বাচ্চা। লাম, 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 লাম। আমার চুরি, আমার চুরি, আমার চুরি। গুর, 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 বাচ্চা, বাচ্চা, আমার চুরি। কপাল তো তোর বাচ্চা, কপাল, কপাল তো তোর, এ রে, জানু। জানি তোমার পক্ষে দিব বাড়ি। কিতা কইলাম রে? তোমার পক্ষে বাড়ি দিব। তা আমার লাঠি কই? না, ওই তোমার। লাঠি কই? এ কইলাম বাপ। না। এলা। না। কইলাম বাপ। কইলাম বাপ। ওই দেখ, ওই দেখ, ওই। ও দেখ, আইয়া তোর দেখা উঠলিছে। ও বিতান্তরি করার আরো মেশিনর উপরে উঠিয়া কপাত তোর বাচ্চা দিন দেই করি বাল্লা। তোমার মারে দেখে, না, আমার মা, আমার মারে দেখে কোনো লাভ হইছে না। আমার মা তোমার ফুটকি তারও খেতবা। জানতে নাই? না, তোমার মারে দেখো কিনা? আজকে আমি তোমার বাড়ি ভূত বাগাইমু গুলাম ভাই, চাকু বাড়ি না দেখি তোর বাপর ঘরে নৌকা। এ, নৌকা, এ, বাতা তোর নৌকা। ও নৌকা, এ রে, এ রে, এ রে, এ লাঠি, লাঠি দে, এ জানু। যা, গুলাম ভাই, যা, যা, লাঠি দিয়া যা, যা, মরি যা, যা, মারি যা, যা, মারি যা। ও ভাই, গুলাম ভাই, চাকু বাড়ি। কপাত তোর ঘরের কপাত রে, জিলর রে। যা, মরগি যা। মরগি যা, ইয়াল্লা, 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 ইয়া 10 ফুরুতা ডা দেখিয়ে লইলা। 10 ফুরুতার দাঁত এগিয়ে লইলা, ইয়া আল্লাহ, ইয়া আল্লাহ, অত রাজিল জন্মিছে আমার ঘরো, ইয়া। এ রে, এ রে। ও ভাই, ও ভাই, রাজিল, রাজিল কুমারী। রাজিল, ও, ইয়া আল্লাহ, ধরমু রে সোনা, ধরমু, 12 বুঝ বাগাইমু, 12 বুঝ বাগাইমু তোমার, 12 বুঝ বাগাইমু। ইয়া আল্লাহ, ইয়া আল্লাহ, ও বাবা, তো ইগুর লগে শয়তান লাগে, ইগুর লগে, ওগুর লগে শয়তান লাগে, গুর লাগে, অনো উবারা, অনো উবারা। কিরে, মনাই কই? নাকি তোর ভাই বাগছে? কুন্ডা? কিতা কইলায়? ইয়া মাবুদ, ইয়া মাবুদ, তুমি মনে হয় আমার উস্তাদ সম্পর্কে ধারণা নাই, বুঝতে গেলা মাপ পাইছো না, অন্য দেশ থাকি কিন্তু আইছো। আমার উস্তাদর কলজা জানো নি কিতা? বাঘে সিংহ মিলাইয়া, দুই কলজা মিলাইয়া, এক কলজা অইলো আমার উস্তাদর। আমার উস্তাদে বেটিন ডরাইন না, আমার উস্তাদে এদিন কিন্তু তাইন ভাবির লগে মাইর লাগছিল, এক বাইরে মাথা শেষ, 17টা সিলাই লাগছে, বুঝছো নি? আমার উস্তাদ আইরা তাইন বইনর লগে মাইতিয়া, তো বাদে অনো আইবা তাইন বনি জামাই দিলা, তোমার বিয়া করতা না নি কউছাইন? তোর ভাই এতক্ষণ সময় লাগে আইতে, সেই কখন গেছে, এখন পর্যন্ত কোনো খবর নাই। হ্যাঁ, আমার পেটের খিদায় পেটের ভিতরে খালি সু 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 করতেছে। আশপাশে মনে হয় দোয়ান টোয়ান নাই। আচ্ছা। যা, এক কাম কর, দোয়ান টোয়ান থাকি ঠান্ডা কিছু লই আয়। এতক্ষণ খালি পেটে আমি জীবনে থাই নাই, বাড়িতে থাকলে এত করে তিনবার খাইতাম। টেকা পয়সা আন্দু মিয়ার গেছে নাই, আন্দু মিয়া কেস কুমারী লেউরি, উস্তাদে দিলে আমি চলি, বুঝছো নি? তোর কাছে টাকা নাই? না, না। আমি তোরে টাকা দিতেছি, যা, তুই খাবার নিয়ে আয় আমার জন্য। আমার অনেক খিদা লাগছে। আরে ও আন্দু, কিতা করছ কেন? না, উস্তাদ বইতা। ও, বইতা আছো। এই, লগে কে বে তোর? লগে কে আমি বুঝিয়া কইরাম, একটু হইয়া। এই, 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 কই যাস? ইয়া আল্লাহ, আইরাম রে গো। কইলে না ঠান্ডা মান্ডা খাইতায়, একটা সিস্টেম করি আইতাম অইবো না নি? এ আন্দু, ই কে বে? ই আমার বিন্দেশি খালা। বিন্দেশি খালা, তে ইনো বয়ার রাখছস কিতার লাগি? ইনো বয়ার আছে, তাইন তো অনো বাসা লইছইন তো। আচ্ছা, ঠিক আছে, বাসা লইছইন তো, ইখান লইয়া বত কিতার লাগি? ইয়া আল্লাহ, ভাই, তাইন লইয়া বইছি না তো। তাইন লইয়া যাইতাম আমি ব্যাংকো। তাইন তো অনো বাসা লইছইন না নি, বাসাত থইয়া আইছইন চেক বই। ও বাসাত থাকি আইনা না নি, তো যাইমু ব্যাংকো, মানুষ পাইরাম না, থইয়া যাইতাম অইবো তো। ইয়া মালিক আল্লাহ, তে ইখানো কিতার লাগি আন্দু তুই বইতাছস, হ্যাঁ? তুই এক কাম কর, এক দড়ি চেক বই লইয়া আয়। ভাই, ইনো ফাড়া দিমু নে, চিন্তা করিস না। থাকবায় নি তুমি? ইয়া আল্লাহ, আল্লায় বাঁচাইছইন, এক কাম করো। তুমি থাকিও কিন্তু বিশ্বাস করি যাইরাম, তুমি তো লইয়া আমার ভাইসাব। আর তাইন আমার লইয়া খালা বে লয়, উল্টা পাল্টা কিচ্ছু কইন না তাই। আন্দু, ভাইর প্রতি বিশ্বাস নাই? বিশ্বাস। তোমার খালা মানে মোর খালা। মোর খালা। কুনু ডর ভয় ভিতরে রাখিও না। টেনশন দূর করো, তুমি যাও, যাও। ই বিশ্বাস আছে, আও। ই বিশ্বাস আছে বা তোমার। কি অইছে, আপনারার কানাকানি শেষ অইছে? ইয়া আল্লাহ, ইনো কানাকানি কুন্তা কররাম? কইলা না নি ঠান্ডা আর বিস্কুট খাইতায়। ও আনা যাইরাম, তাইনরে থইয়া যাইমু, বিশ্বাসী মানুষ আমি। আমার দরকার নাই, বিস্কুট আর ঠান্ডা খামু না আমি। ইয়া আল্লাহ, ইখান না করলে অইতো না তো। টুটে মুখে হুকাই গেছে। এখন যদি নাই না খাবাইতে আল্লাহ বেজার অইযিবা। ঠিক আছে, যাও, তাড়াতাড়ি আইও। আচ্ছা, তে যাইরাম। ও আমার ভাইসাব রে, খুব বিশ্বাসী মানুষ, বুঝছো নি? এর ভিতরে হেইনো আইডিয়া। আর আমি ঠান্ডা বিস্কুটও লইয়া আইরাম, বুঝছো নি? থাকো ভাই, হ্যাঁ? আচ্ছা, আচ্ছা। আমি ছাতা লইয়া আই, ছাতা লইয়া আই। যাও, যাও, যাও। কিতা খবর? ভালা আছইন নি আপনে? কি সমস্যা আপনার? হ্যাঁ? কি সমস্যা আপনার? আপনে আমার গায়ের লগে একবারে ঘেঁষা বইছেন কেন? ওদিকে সরেন, সরে বসেন। যে রাগ রে বাবা রে বাবা। আচ্ছা, বাসা লইছইন কই? ফাইজলামি করেন আমার লগে, হ্যাঁ? কিসের বাসা? হ্যাঁ, আমার ভাষা কি বুঝেন না? আমি আপনাকে সিলেটি না? আমি বিন্দেশি মানুষ, বুঝেন না আপনি? আপনার কি কওয়া লাগবো বারবার? বাপ রে বাপ রে, যে রাগ রে বাবা। না, ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। কি অইছে? কি সমস্যা? জীবনে মাইয়া দেখেন নাই? হ্যাঁ, এমনে আগ করে চাইতেছেন, রাগের যেমন জীবনে মাইয়া দেখেন নাই। কি মুখ দেখবেন? মুখ দেখছেন? হইছে দা? দেখছি। তে চুপচাপ এনে বইয়া থাকেন। ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। এ, মনাই মিয়া নি বা? ওই, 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 ওই। ও ভাই, খাড়াও চাই। কিতা বা? আচ্ছা, তোমার সমস্যা কিতা? আমার সমস্যা মানে? তোমারে দেখা যায় গাঁওত রাইত এশাই নিশা চক্কর দেও। গাঁওত যে চুরি বাড়ি গেছে, ইখান জানো না নি? চুরি বাড়ি গেছে, ইখান কইয়া কিতা বুঝাইরা? আমি কিতা চুরি করিছি না কিতা? ওবা, তোমারে ইখান কইছি না। গাঁওত চুরি বাড়ছে, তুমি যদি ইলা রাইত এশাই নিশা চক্কর দেও, মাইনষর সন্দেহ তো তোমার উপরে যাইবো। আমি একটা জিনিস বুঝলাম না, আমি কিতা চুর না কিতা? মেম্বার হিসাবে আমার দায়িত্ব, আমি তোমারে কইয়ার। পরে যদি ফাঁসো, আমার গেছে ইউনিয়নো আইও না, জানো নি? গতকাইল রাইত কবির স্যার দুইটা টেকা লইয়া গেছে গি। টেকা লইয়া যাউক না, কবির মিয়ার বাড়ি লইয়া যাউক, আমি একটা জিনিস বুঝলাম না, ইটা তো আমার দেখার বিষয় না। মেম্বার, তুমি কিতা আমারে সন্দেহ কররায় না কিতা? আর তুমি কিতা আমারে কইরা না কিতা? আমারে হুনাইরা না কিতা? তুমি উঠিয়া কও চাইন, আমরা গুষ্টির মাঝে কেউ চুরি করছে? হায় রে হায়, আমি তো তোমারেও চুর কইয়ার না, তোমার গুষ্টির কেউরেও চুর কইয়ার না। এরে, তুমি যে বাটে রাইত এশাই নিশায় গাঁওত আটো, মাইনষে যা যা তোমারে সন্দেহ করবো। যেগিয়ে সন্দেহ করবা, খালি পাওর জুতা খুলিয়া বাড়ি যাইমু। বুঝছো? কুনু কিছু আগ পিছ চাইতাম না। এমনেও আছি জ্বালার মাঝে, এর মাঝে দিরা তুই আইয়া তুমি কায় কাহিনীর মাত। হায় রে ভাই, তুই এখন আমারে চিনরে না। এরে, যে সময় গলাত গছা আটিবো, ওবায়ও যাইতো না, হবায় যাইতো না। ওউ সময় ফাহাদ মেম্বারর কামো লাগবো, বুঝছো নি? নাম আমার ফাহাদ মেম্বার, গেছে না কোনো বডির টেম্বার। কুনবায় যাইতে ও বডি লইয়া থাকো, কুনবায় বডি লইয়া থাকো তুমি। যাবি? তুই যাচ্ছিস তুই? আর মাতাইও না, আর মাতাইও না তুমি। কিতা, কিতা? কিতা করতে, কিতা করতে? তুমি জানতায়? ও, বাবা, তুমি কি আর ফুরিন পাইছো না? এই সিলেট শহরে ফুরিন নাই, এই গাঁওত ফুরিন নাই, এই সাত এলাকার মাঝে ফুরিন নাই। কি বেজালিয়া ফুরি আনছো, বাপ রে বাপ, ইয়া মাবুদ, মাথার আগে তো নাকর বেটি ফুলি যায়, হ্যাঁ? ইগুরে সরতায় কিলা বা শুনা। এর এই গাঁওত ফুরিন্তর অভাব আছে, খালিক চাচার বাড়ি যাও ফুরি তিনগু। এর বাদে বোতলর বাড়ি যাও ফুরি তিনগু, বোতল তিনগু নাকি? চিনরাম রে বা সব রে। ওরা আমি কিতা করতাম, তাইর লগে রং নম্বরে প্রেম করিয়া ভাই বাঁচি গেছি। অখন কি অবস্থা তুই আইছো তাইরে? তুমি আর রং নম্বর পাইছিলে না। সিলেটে তুই কুনুবায় গেছে না তোমার কল। হবা যাওয়া লাগে, হি? হেতা কো দেশে যাওয়া লাগে। হায় রে, আমি আগে জানছি নি। তাই না আইয়া রূপ পাল্টাইলো। এখন কিতা করতায়? তাই বইও না কান্দের। কান্দের নি? ওই, ওই। কান্দুক দি। চল আমরা যাই গাঁও থাকি। গাঁও থাকি কই দিতে? টাউনে যাইমু কি নে? ইনো তো ইয়াইছে কারে জানো নি? কারে? মতইরে বুঝাই বাজাইয়া তুই আইছি। কইছি তুই অনো ব, আমার খালা চেক পাতা তুই আইছুন বাসাত, আমি ওখান তো লই আইরাম জরুরি। কইয়া বুঝাইয়া তুই আইছি। আচ্ছা হুন, এক কাম কর। ইগুয়ে ফেরতর ফুরি আমরা বিপদে ফালাই দিব। ফালাই দিব তো। ইগুরে গাঁওত তুই আমরা বাগিস তুই টাউনে যাইমু। টাউনে যাইতাম? ওই। আমি টাউনে যাইতাম, গেলাম, আমার কাছে ভাড়া টাড়া কিনতাম না। আয় রে, তোরে কইছি নি বেটা, তুই ভাড়া দিতি। আমার ভাড়া দি তোরে লইয়া যাইমু। থামু ওই। থাকমু কই আবার? ও তো আরো দিন থাকলাম, তুই আর আমি স্টেশন, কোনো থাকমু। আমি আল্লাহর সিনা, তোবা, তোবা, মশায় কামড়াইয়া ফুলাইছে টেঙ্গে টুঙ্গে। তোমার আনকা শরীর, তোমার খালি মশা কামড়ায়, আমার কামড়াইলো না। কইলি মুনি 5 টাকা দিয়ে খা। আচ্ছা, এটা ভালা। যখন বেটে নিয়ে মামলা টামলা করিলা, তুমি কিতা করতে? মামলা করলে করুক, তাই যেসা বাপর গেছে। তাই যায় কিনা কেনে? তাইরে তো আইনা বিপদে পড়ি গেছি, করাবর ফুরি। কে জানে করাবর বাচ্চার ইলান তুতা। ইগুরে যদি বাড়িত নিয়া যাই, তাইলে বাড়ির বেটিন্তে আবার উঠতে পারি দিবা, করাবর বাচ্চা। আমার রাস্তাত লাগাইতে আমার লগে কুস্তি। কুস্তি লাগাই। টার্মিনাল আমার মানুষের সামনে লাগাইতে মাই। মাই। এর মাঝে কি লাকড়ি ছাড়া আগুন ধরাইলো বাড়িত নিলে? এই বুরকা ফিতো কে গুবে? হ্যাঁ? দেখি তো। না, madam, madam. Madam, madam, দুটো, দুটো। আমি ডরাই গেছি। সকালে, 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 সকালে। বুঝলাম না, আন্দু মিয়া কিতা আমারে ফাঁসাইয়া গেল কিনি, এখন পর্যন্ত আয় না। বেটির মুখে দিছে এত লাগের, বেশি সুবিধার নাই বেটি। না রে, পলিটিক্স করি আমিও বাগা লাগ। ওই মিয়া, কি চিন্তা করেন হেটা কই? কুন্তা নাই, কুন্তা নাই গো, কুন্তা নাই। তো হেঁটে যান। যাইরাম গো মাই, যাইরাম। আমারে কয় টিকটিকি, 12 বৈতলর 12 বৈতল, 12 বৈতলর 12 বৈতল, আমারে কয় টিকটিকি, তোমরার আবি গুষ্টি টিকটিকি নায়। আমার গুষ্টি কম বড় নায়, তোমরার গুষ্টি থাকি বড়। আমারে যেলা রাস্তাঘাটে পাইলে নানি, ওলা কুচা মারো নানি, বুঝবাইবে। রসুন করা করো অইলে জোরে কানরে। বলকে খারাপ টোটোর হুয়া, মফিজর দেখা কুবারির, মফিজর দেখা, আমারে কি টেরেড মারে, করে বালুর তলে তুক লুকাইয়া উঠা কয় টিকটিকি, বলকে খারাপ টোটোর হুয়া, তোর বাপ টিকটিকি, তোর মা টিকটিকি, আল্লাহর ঘরের আল্লাহ। কিতা বেটা? হ্যাঁ? কিতা? না, কুন্তা নাই বা। কি না কিতা? কি করে? মেহমান, মেহমান, চিন্তা নাই, চিন্তা নাই। যেবায় যাওয়ার চিন্তা করো, ওবায় যাওগি। আল্লাহ ভাই, না, ওবায় লই তোমারে ফাঁসাইলিমু মুই। মেহমান? ও বেটা, মেহমান না হেমান বুঝতাম কিলাতে, মুখ উখ বন্ধ, বেতু বাসে বইয়া রাখি দিলে রাস্তার মাঝখানো। আমি বুঝতাম হতে পারবে রে। ও মাইনা বোন, হ্যালো, তোমার বাড়ি কই গো? আপনি কি আমারে কিছু কইতাছেন? হ্যাঁ, আমার বাড়ি ঘর দিয়া আপনি কি করবেন? এই না মাই গো, এই বেটি ইলা মাতে কেনে? ও মাইজি, তোমার বাসাত মনে হয় সমস্যা, বাংলা ব্যাকরণও প্রবলেম আছে তোমার, পড়ছো উঠছো না, নাই নি? ওই মিয়া, কিসের প্রবলেম, হ্যাঁ? খাটাস বুড়া কোনানে? না, না। বুড়া বিয়া কেমনে চায়? কইতাম যে, any problem, any problem, আমার তুই তো বেজু। চিন্তাই নেই, ভালা হয়। ওই যে আলো। আও। এই, দূর বেটা, ইয়াল্লা, বডির মাঝে খাইলাইস না বেটা, খেত কিতি করে, ই কে? ই আমরা গাঁওরই একজন মেহমান। তাইন রহমতর বাড়িত থাকইন নাকি? গুসা করি আইছইন তার বাড়িত নি। অখন রহমতরে গিয়া আনমু, তাইনরে লইয়া যাওয়ার লাগি। ও, তে তো আনতে। ও, তে ফার্স্ট টাইম বইবা আনতে বাজার। আন, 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 ওই। ই জামাই উমাই আছে নি? তে তো আমি বালা করি জানি না বা, তুমি বইবা নি? বইতা, বইয়া গফ করি, দেখো তো, হ্যাঁ? বই। আয়, আয়। ও, মেহমান, ঘটনা হইছে। আচ্ছা, যা, যা, লইয়া। তার বউ সাথে লইয়া, লইয়া। বউ, বউ, বউ। লইয়া। এই, এটা কই যায়? না, কই যায়? আইতাছি, আইতাছি, ওটা আইতাছি, আইতাছি। কই বাড়ি কই? আমার বাড়ি দিয়া আপনি কি করবেন? মানে রহমতর কিতা লই? রহমত কেডা? রহমত কেডা? আগে ও কোরআন নিল যার, মাত্র, হ্যাঁ? মাত্র, মজা। আপনি একবারে আমার লগে একবার ঘেঁষে বইছেন কেন? এদিকে সরেন, ওইদিকে সরেন। এনি বমলে, ইয়াল্লা, ইয়াল্লা। ঠিক আছে, এখন বল। আটাশর লাগান মাতো শুনে বেটি। আমি উপকার, উপকার। আপনি খাটাস কারে কইছেন? ইয়া, ইয়া। ও মাতো, এই তোর গেইলা মাতো কেনে বে? ও মাই, আমারে তো যা গেছে, তোমারে একটু সাথ দিতাম। সাথ দিবেন না লাগি কি আপনি আমার কুড়েই উঠতে যাবেন? এদিকে সরেন। বাবা রে বাবা, যে কারে ন মাতো। ও মতই, মতই। একটার পর একটা কি লাগাইছে আমারে লইয়া? সার্কাস করতাছে। আমি কেন সার্কাস করার লাগি আইছি? জানি না গো বইন, মাইনা বইন, আমারে তো ইয়া গেছে, কইছে তোমার কান্দাত বইয়া আমি সাথ দিতাম। কি সাথ দিতা? সাথ কি? বুড়া খাটাস কোন? ইয়াল্লা, ইয়াল্লা, ও বইন না, মাই কিতা যে কইতাম লইয়া বাইরাম না, তোমার গঠন যে সুন্দর, লইলা মারতে পারে না। কি কইছেন আপনি? গঠন। আমার গঠন সুন্দর। ওই, এ গঠন সুন্দর। সত্যি? হ্যাঁ, তোমারও জামাই নাই, আমারও বউ নাই, চলো দুইজন সংসার করিয়া যাই। আপনি কি গান গাইতেছেন? না, না, গাইছে তারা, ও হুনাইলাম তোমারে। কে গান গাইছে? ও শিল্পীয়ে গাইছে। শিল্পী কেডা? আর আপনি আমারে দেখে গানটা ধরছেন কেন? আমারে এটা বুঝান। আপনার লগে কি আমার কি এশকে চলতেছে না এশকে লড়তাছে না? আপনি আমার গান শুনান কে? জামাইর লগে মাইর অইছে না? হ্যাঁ? জামাই আছে নি? জামাই কই? নাই নি? আমার তো বিয়ে হয় না, তো জামাই খুব ভালো হইছে, খুব ভালো হইছে, আমার তো বিয়া না বেটা। এই বুড়াটা তো অভ্যাস খারাপ। কি? খারাপ তো অভ্যাস। এত শোন, এত শোন। বেটা তো বাড়ি একটা কল করে। ও, মতই। মতই। মতই, মতই কি, হ্যাঁ? আনতে উঠে যা। যা, আনতে উঠে। আমারে আনার মতো ইয়া গেছে, কইছে তোমারে কি দিতাম, ইলা দিতাম পারতাম না। এই, দমকাস কারে? এ, দমকাস কারে, বুড়া বেটা? মতই রে। ইতা করস নি গো, আমার লগে, আমারে তো ইয়া গেছে, কইছে তোরে খেয়াল রাখতাম। একজন, একজন, এই, তুই হলো নি? তোর বাপ কই? আমি জানি না, কোন গেছে। তুই যা, বাড়ি যা। আমি পারতাম না রে সোনা। বেটা তো আমাকে কি আমার রোগী, আমার লগে যুদ্ধ করিয়া বেটা গেছে। তোর লগে বেটা লড়াতে কিতা অইলে বেটা? প্রেশারর রুগী, কুনানো গিয়া পড়িয়া মরবা। যা গিয়া লইয়া গিরে ফুত, সেটা ভাত খাইবা নে। তোমার দুঃখ লাগলে গো মাই, তুমি গে তুকে লইয়া গি যাও। মাই গো, মাই গো, মাই, রসুন কড়া কড়া, আর নানি তার ফুটকি এখানো। তোমার লগে যেন যুদ্ধ লাগে, তুকে কিতা? ও কল দুধ আমার, বেটার ফুটকি লইলাও তুমি। মাই গো, আমি পারতাম না রে সোনা, যা গিয়া বেটাকে পড়িয়া মরুক গা। ইতা পারে না রে ফুত, ইতা কইস না। যত তার পর তাইন তোর বাপ বেটা, যা লইয়া গে। আমি আন বাপ ডাকতাম না রে সোনা, ই গুন্ডা বেটারে বাপ ডাকা থাকি না ডাকাও বেলা, কুত্তে গুড়ি যে বাপ ডাকমু। তোমার যদি অত মায়া লাগে, তুমি বাপ ডাকিয়া বেটারে লইয়া আইও গো, যাও। তোর হবে, তোর হবে। যাইতে পারি যা। পারতাম না, না। যাইতে কি না? যাই রে আমি। সকাল যা। ওই, হ্যাঁ? 10টা টেকা দেও না। আচ্ছা, যাই আনলে দিমু নে, যা। এ, ভাই, যাই আনলে দিতে না, না। দিমু কইছি, যা লইয়া আইবি, যা তোর বাপ। দেখো না, আমি তোমার বাড়ি আছে না, গাড়িটা আছে না। আল্লাহ, মাবুদ, পারো না, ঘরো আছে, যা দিমু নে, যা। ঠিক আছে, ভাই, যাবে, মিছা মারছি না। তোমার বাপের লগে, না, আমার বাপের লগে মারলে কি, ভাই, আবার আমারে মারছো। ও, বিচার কবি, সকালে আয় তোর বাপরে লইয়া। পারতাম না, তোমার বাপ। আসবি, আসবি। ইয়াল্লা, কইছি, কইছি, সিন্নি মা। সিন্নি মা না কইছি। দেশা করে শুয়ে গো, আজকে ও শুরু করি। উস্তাদ, হ্যাঁ? আমি সিএনজি যাইতাম না রে, ডর করে। গেট লগে যাইমু কিনে? গেট লগে ইখান থাকি ব্রেক মারি তোরে নিবো নি। নিতো নাই নি? গেট লগে গেলে বেটা বেটা গোলাপগঞ্জ যাইতে অইবো। ওই তে আট, আট। চল, চল। যা। এই, এই আন্দু। হ্যাঁ? তুই না এই কাজ কর দিলে নি? বেটি করে আমার হাওলা যেন দিতলে গেলে না কিতার লাগি? ইয়া, মত বেটি, কোন বেটি বা? হ্যাঁ? কিতার বেটি বে, কিতা মাতো? এ, তুই ঘুমো মাতরে না কিতা? তুই ঘুমো মাতরে না কিতা? না, আইজকু দিনে সব রেখা, ইয়া টাল অই গেছে। টাল অই গেছে। জি না, আমি হজাক মাতরাম। হে বেটি গো আমার হাওলায় থই আইছে। কিতার বেটি রে? তুই বেটি পাইলে কই? তোর বা বেটি পাইতাম কই? আমি হাই দিলাম না, না, কই, হে তো তার নানা বাড়ি আছি। নু আইলো না গা। ও, নাই। এ সপ্তাহে আইলো, এ বেটি পাইতো কই রে? ওই, ওই। এই, আমার লগে সিটারি করিস না, না করলাম। বেটি ওগুরে থই আইছস, কইছস চেক বই আনাত যাইরে। বেইমানের বেইমান, ধান্দাবাজের ধান্দাবাজ। আমিও কাম কইরা আইছি। মন্তাজর হাওলায় থই আইছি বেটিরে, বুঝছো নি? ই বেটিরে বাবা, ইয়া আল্লাহ, ইয়া আল্লাহ, যে জল্লাদ বেটি। আনামত গাউরে পুলিশ দি ধরাইবো, যে জল্লাদ বেটি। কে ধরাইতো? ও বেটি ওগিয়ে। দূর বেটা, খালি বেটি বেটি মারাই দি। কিতার বেটি, দুম কানো আন্দু, আন্দু আইয়া উল্টা পাল্টা মাত মাতরে আমার আন্দুর লগে। এ বেটা, আমি আন্দু মাতরাম না। তারে জিকা বালা করি। এ বেটা, ও একটু আগে তার নানা বাড়িত গেছি, এক সপ্তাহ আমি ফোন দিয়া পর্যন্ত পাইয়ার না। হ্যাঁ? আমি বাজারো আছি, এ আইয়া নামছে, ও মাত্র সিএনজি। মাঝে বেটি উটি তো কেউ দেখলাম না তার লগে। দুইওটা দেখা যায় সিটার রে। আমরা কিতা সিটার? নিজে কোন জাগাত আনছস বেটি আর অনো লাম্বা লাম্বা মাত মাতরে, চুপ বেটা, চুপ কইলাম। এ বা যা তর্ক করিস না, আমার ফিটি বেলাই দিমু, সিটার। আঙ্গুল লামাই আমার, আমার কিতা, লগে কিতা আঙ্গুল লামাইতা? এই, তোর ওকে বেটি দিয়া আইছে আমার হাওলায়। বাস, তা মিছা বদনাম তুলবে না, তুই মনে হয় আনছস কোন বেটি? উল্টা পাল্টা মাত মাতিস না। দেখরা নি, কিলা আমার লগে ধমক দিয়া মাতে এ কিলা রে? মাততাম তোমার লগে, চুমা দি মাততাম নি। চুপ! কিতা রে? কার লগে পিক আপ লইলি? আন্দিমিয়া স্বয়ং উপস্থিত, তুই জানোস না কেস কুমারে লইয়া পড়ে যিমু। উস্তাদ, লইয়া পড়ে যাই পারে, ফেকর মাঝে কল্লা গাড়ি লাই। কিতা কইলে রে ফুয়া? আমার কল্লা ফেকর পিক আপ লইস না? ও বাসা, ও কুদে, কুদে। এ রে বাসা। ও বাসা। কিতা, কিতা? বড় মান, আমি তোর বয়সে বড়। তোর বয়সে বড়। এই, সবাই যা। ও ভাই। ভাই গো ভাই, যে বাটে বেলচা মারি, বেশকুন্দা মারছে, তে লাগলে না কেনে ভাই গো? দেখিল নে, কার দৌড় কোন জাগা? ছাত্তি বাইরে ভাঙিলাম, ধরাইলে 500 বইলা দিলাম উস্তাদ। উস্তাদ, তোরা হাসু দিতে গেলি। তুই যাইতে পারি বেটা? আচ্ছা, ঠিক আছে। তোমার ফোনটা কিন্তু কত সময় বাদে বাদে দিতে। আমার ফোন? হয়, হয়। কেনে আমার ফোন তো রইতাম। আমি প্রেমিকালকে মারতাম। ইবা সা বাড়ি আইতে বাড়ি আইতে লীলা করি বেলা, তুই ফেমালা করো ফেমালা। যাও। খারাপ কি আনো? তুমি যাও কি? আরে তুই যাইতে পারি? না। যাইতে না? না। কেনে? ফোন দিবাই নি। ফোন দিবাই কি? আনা তাইলে লই নিবা। তুমি আর ফুরিন পাইছো না নি ভাই, সিলেট এলাকার মাঝে কুনানো ফুরিন নাই। ইতার মাতিস না, ইতার মাতিস না। শেষ আখে গিয়ে কুম্বাই হুনবো সকাল আছে। যা আম্মা, আব্বু। কেন লাগে বই নিলা যাও কেন? বুঝলাম না, ও মা তো। আপনি কতক্ষণ পরে পরে জাগর দিয়ে উঠেন কেন? না, না, আমার ডর করে, কারণ আমার তো ইয়া গেছে, আমি বেটা কাম কাজে যাইতাম, বাবা, বেকার তোমারে তো কি দিলাম বইয়া। এক জোড়া সুন্দর করিও মারতো না আমার কান্দাত। আচ্ছা, চাচা। তাই, দূর বেটি চাচা না, দুনিয়ার কত লয় তো গিয়া খালি চাচা, চাচা, চাচা রাখতে আরাম পাও বুঝলাম না। মানে? আমার এই গাঁওর মধ্যে আইন্না কি শুরু হইছে লীলা খেলা, হ্যাঁ? খালি আত বদল হইতেছে, আমি কিচ্ছু বুঝি না কিচ্ছু। আত বদল? আত বদল কিতা? হ। মানে? মানে কি আপনি বুঝেন নাই? মানে কি? একজন পর একজন যাইতাছে, একজন পর একজন আইতাছে, একজন পর একজন যাইতাছে। মানে কি? এই লীলা খেলা শুরু হইছে কি আমার লইয়া? আর বদনাম তুলিস না, আধা ঘন্টা ধরি আমি অনো উবা, কিগু গেল আর আইলো, কিগু গেল আর আইলো। হায় রে আল্লাহ রে, আমি কেমনে বুঝাই? দেন, আমি বুঝাই কইতাছি, দেন আপনি সুন্দর করে বুঝেন, হ্যাঁ? প্রথমে একজনে আমারে লইয়া আইলো, হেরপরে এনে খাড়া করে আরেকজনরে দিয়া থুইয়া গেল, হেরপরে আরেকজন আইছে, হে কি করছে, হের কাছে গছাইয়া দিয়া হে গেছে গা, হে গছাইয়া যাওয়ার পরে কি করছে, আপনার কাছে আমারে গছাই দিয়া গেছে। এই কথা কইছি, খালি হাত বদল হইতাছে, আমি কিছু বুঝতাছি না, আমি কি যে করব। হায় রে হায়, কিতা বলতেছো? হেন্দা হেন্দা হাত বদল কিতা কিতা, আমি কিছুই বুঝাইতে পারতেছি না। ঘটনা হইছে তুমি রহমতের বাড়ি আইছো না নি গো বইনি? কিসের রহমত? আমারে তো মনাই আনছে, মনাই আমারে এখানে রাইখা চইলা গেছে, আমি তো মনের কাছে আইছি। আমি কি করবো? আমি বুঝতেছি না কিছু, এরা গেল কই? মনাই আনছে? তে আমারে আগে কইবা না, আমারে কুন বিপদে ফালাই দিব অখন। ইগু চুকরা ফুয়া, ইগু গাঁওত তা করেও, এই করলার ফুয়া তা করে গাঁওর মাঝে কলেরার বাচ্চা। আচ্ছা, কও চাই না, মনাইয়ে কেনে আনছে তোমারে? কমু আপনারে। কমু কি? আপনি শুনেন, আমি কই, মনাইর লগে আমার 2 বছরের সম্পর্ক আছিল, বুঝছেন? কালকে মনাই আমারে কল দিছে, দিয়া কইছে, "তুমি আয়া পড়ো, যেমনে পারো এমনে আয়া পড়ো, আমি তোমারে বিয়া করমু, কোনো চিন্তা নাই, আয়া পড়ো।" হের কথা শুনে আমি গাড়িতে উঠছি, আয়া পড়ছি সিলেটে। হ্যাঁ, সকালে 6টার সময় আইসা না, বাস স্ট্যান্ড নামছি। এরপরে হ্যাঁ, আমারে 10টার সময় যাইয়া গিয়া আনছে। এতক্ষণ ধরে আমি বাস স্ট্যান্ডে বওয়া ছিলাম। আচ্ছা। এরপরে এনে আনার পরে কি করছে? এনে কইলো কি, হের বইন না কেডা, হের বইন জামাইরে লইয়া এরপরে আইবো, আইয়া আমারে লইয়া কাজী অফিসে যাইবো, আমারে বিয়া করবো, তারপরে বাড়িত তুলবো। এর আগে আমারে নিতে পারবো না, এনে খাড়া করে রেখে গেছে। এনে হের লগে একটা চামচা আছিল, সেই চামচারে এনে খাড়া করে রেখে গেছে। এরপরে দেখলাম আরেক বেটা আইছে, হেইটা কি করছে? এই বেটার কাছে গছাই দিয়া তারপরে আপনার কাছে গছাই দিয়া থাম, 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 আর দিনে যাই পাইছিলাই না। এমনে খাই ধরিয়া আইতা, ইগু গাঁওর মাঝে এক নম্বর কপাসুর, এক নম্বর চুতিয়া, আর আইবো নি বুঝছো? বাসাইয়া তুইয়া তোমারে ফালাইয়া গেছে, মুখো মিষ্টি নাই দেখছে, মাতর মাঝে কুনু মায়া নাই, হে বাঘ। চাচা, চাচা, আমি তো আমার বাড়িত যাই, এই মুখ দেখাইতে পারমু না, চাচা। না, ভাই, যা। ঠিক আছে, ঠিক আছে, ভাই। আমি তো বাড়িত যাই, আমার এই মুখ দেখাইতে পারমু না, আমার এই মনের বাড়িতে নিয়ে যান না। আপনি আমার হাতে ধরেন কেন? না, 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 ইয়াল্লা, দূর বেটি, তোর মাঝে নেগেটিভ মাইন্ড। আমি আমার যাই যাবি। না, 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 না। হ্যাঁ? যাইয়েন না। আইয়া। এইভাবে তাকান কেন? সুন্দর করে তাকান না কেন? তুমি না আমারে ধরলাই। আমি ধরছি করে তো এইভাবে তাকান লাগবো নাকি? তোমার জামাই নাই, আমার বউ নাই, চলো দুইজন সংসার করিয়া লই। ভাই, আমারে একটু মনার বাড়িতে নিয়ে যান না। মনাই নি, ওই যে তোমার মাতর মাঝে টেঙ্গা টেঙ্গা ভাব পাইছে না নি, বাগিয়া গেছে। কি গো, আইতো না, আস্তা গাঁওয়ে টেকা পায় তার গেছে, বুঝছো নি? একটা চুতিয়া। আল্লাহ, এখন আমি কি করমু? আহা, কি করবা? যেবায়দি আইছো, ওবায়দি রেলে নাইলে ট্রেনে যাও। না, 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 না। এই মুখ আমি বাড়িতে যেয়ে দেখাইতে পারবো না, কারণ আমি বিয়াতে বাড়িতে আই পড়ছি। আচ্ছা, তুমি এখন কিতা করতে? তার কাছে বিয়া বইতে করে আইছো নি? তোমার বাড়ি কই গো? এটা কেডা? ইগু পর পুরুষ, বারাবাতি বইছি। কিয়া বাবু, দেখলে নি, হারামি করে হারামি কুনাইনর। আমি অখনো মাইর টেন গেরানি কইয়া তোমারে মাইর খাওয়াইমু অখন। না। বাবা, বাবার কথা হুনি গো, বিন্দেশি কই থাকি আইছে, আমরা সিলেটি ভাষায় মাততে পারে না, কেরেং বেরেং করি মাতের, ওর লাগি তোমার ফুয়া পরিচয় দিছি না, বাদে চাবাইলিবো, তার লাগি, বুঝছো নি? আর আমার যদি কই, ওগু ফুয়া নানি বাবা, তুরা বেত্তমিজি তার লগে করিছি, ও শুদ্ধ শুদ্ধ আসলে তোমার উপরে থাকি লইলিবো, ইগু আমার পাড়া প্রতিবেশী, ফুয়া না। তোমার পাড়া প্রতিবেশী হোক বা যাই হোক, এটা আমার দেখার বিষয় না। এখন আমি মনাইরে কই পামু, হেইটা আমারে কও। আমি ইতা বুঝলাম না গো বইন, তুমি যেবায়দি আইছো দিন থাকতে থাকতে যাওগি, কুন বিপদে পড়ি যিমু আরো আমি। আপনে যাই কন, আমি তো যাইতে পারমু না, কারণ এই মুখ তো আমি দেখাইতে পারমু না। তবে একটা কাজ করতে পারমু, সেটা হইলো গিয়া, ওই যে আপনার রাস্তা আছে না মেইন রোড, এনে যে আগে গাড়ির তলে পড়িয়া মইরা যামু। এর ছাড়া আমার কোনো রাস্তা নাই, কারণ হে আমার লগে বেইমানি করছে। এই মুখ আমি আমার এলাকায় যাইয়া কেমনে দেখামু? আমি আত্মহত্যা করমু। ইয়াল্লা রে, ইয়াল্লা, কান্দের বইন কিতা কান্দের রে, বইন কিতা কান্দের। ওই তো মায়া লাগে, কিতা অইছে বা? ইয়াল্লা রে পুত, ইতা যত জাতর কাহিনী বুঝতায় নায় রে পুত রে। দাদা কাহিনী গো বাবা, ওই তো মায়া লাগে, ওই তো মায়া লাগে রে। ইয়াল্লা বাবা, আধা ঘন্টা ধরি বইন ডাকি ডাকি বেফানার মাঝে ফালাই দিছি। তোমার রক্তর গুনতে নাই। লইয়া মিলতো না, লইয়া মিলতো না, তোমার রক্তর গুনতে নাই, বাবার বইন, বাবার বইন লইয়া মিলতো। তোমার লগে কাটবো না কিতা? না, আমার কাটতো না, আমার লগে তার বাদে বাকি, আইও আমার বাড়িতে আইও গো বইন। আপনার বাড়ি যেয়ে কি করমু? ইয়াল্লা, বাদে তো আমার বাড়ি আশ্রয় নিবা, এর বাদে গাঁওর মানুষ ধরিয়া যেতা করা যায় করবো। গাঁওর মাইনষে নিলে নিবো তোমারে, নাইলে তোমার এলাকাত নিয়া দিবো, নাইলে আমার লগে চিন্তা করিয়া দিবা, ও আমার লগে। তে খারাপ নাই? ও, গরম লাগতেছে। ইয়াল্লা, অতিরিক্ত। ওগো, আমার টাইম দাও, ওগো, আমার টাইম দাও। ওগো, ইয়া, ও বাবা। ভালো হইছে। ও বাবা, মাইকে থাকলে কিতা করবে বাবা? সর, সর, সামনে জুতা খুলে, মাইকে থাকলে কিতা করবে? জুতা দিয়ে কি করবে? খুললেন, আরে খুললেন। আচ্ছা, আচ্ছা, আমি খুলতাছি, আমি খুলতাছি। দেন, দেন, আর আমার লগে, আমার লগে। মাইকে থাকলে কিতা করবে? ইয়া মালিক, মাই তাই এখন আবার তোমার আইও না। আরে বাবা। হ্যাঁ? শান্তি। বাবা, দেখ। হ্যাঁ? আয়, আয়, বাবা, এই যে, আয়, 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 আরে, আয়ো না, আও। আয়ো, বাবা, আমরা গুলাম বাচ্চা, ও মালিক। আয়, আয়, এই হইলো আমার বাড়ি, বুঝলেন নি? বুঝলেন নি আপনি? এই হইলো আমার বাড়ি, এই জাহানারা জানু, জাহানারা জানু। একটু ভদ্রতা তুই খাড়া, ও ভাই, লাম্বা, গুলকা লাম্বা, গুলকা লাম্বা, এই জানু। আইরাম, আইরাম। আয়। কিতা হইছে? কিতা হইছে? হ্যাঁ? এই যে, আমার বোন, বোন, ও বকুলপুর থাকি আইছে, বকুলপুর থাকি। এই মিয়া, তোমার বোন? কিসের বোন মারান, হ্যাঁ? হায়, হায় রে, হায়, মাতিও না, মাতিও না, আরে, বুঝো না, আপনার তো চরিত্র খারাপ। কে মানে? আপনি কি করতেছেন, হ্যাঁ? মানে? এগুলো কি করতেছেন? এই লেখাটা। ইয়াল্লা, এই আমার বউ, আর আমার বোন, তুমি আমার বোন, আর ই আমার বউ, বুঝছো নি? জানো, যাও, যাও, বালা মাংস রান্ধো কি জগরে থাকি, যাও, যাও। এরে, এরে, ইয়ার্কির মাত না, হাছা করি কই বেটিগু কেগু। মাইজি গো, আমি তোমারে কইয়ার। বেটা নি রাস্তাত নাই, ও বেটিগুরে পাইছে। পাইয়া নি রে বেটা আমার অধিকার করির গো, আমি বলে পাড়া প্রতিবেশী বলে। এর মাঝে ওই দেখো। তাইন কইরা নি, তাইন কইরা। এর মাঝে ওই দেখো জুতা, আর নানি ভ্যানিটি ব্যাগ বেটার লগে। বেটা মনে হয় বিয়া করতে কইছে। হাছাউ তো, এরে হাছা করি কইলাও। ই ভ্যানিটি ব্যাগ আর জুতা তো তোমার, কার ইগুন? না বে, দূর ভুল বুঝি না, ওই জুতার ভ্যানিটি টাইন করে দিছে, বুঝছো? ও, এই, এই, কি উল্টা পাল্টা কথা কয়? এই, আমার জুতা দেন, আমার জুতা দেন, আমার ব্যাগ দেন। ইয়াল্লা, আর একটু কাড়িয়া নেও, কাড়িয়া নেও, আর ভালা লাগে। হ্যাঁ, দেখরায় নি হাল্লো, দেখরায় তোর বাপর হাল্লো। আমি কইলে বেটায় কুনু কাম করে না, আর ও বেটি জুতা পর ব্যাগ পর। আল্লার কসম করি কইরাম, আইজকুর ভিতরে আমার ভাইয়াইন্তর খবর দুয়াইয়া আনাইয়া তোমার এমন ধুলাই ধুলাই। কানো কা, কানো কা বেড়া লাগাইছ না, তাইন কই থাকি আইছইন জানো নি, বউ দূর থাকি আইছইন, মুসাফির বে, মুসাফির ভাই। মুসাফির। আফা, আফা, একটা কথা কমু। কি কইবা কও? আপনার জামাই না? ওই। না, না, এই বেটার লগে বেটিন্তর বাড়ুয়া। এই, কথা কইও না। তোমার লগে কথা কইছি? এর চরিত্র খারাপ। এই, স্যার, স্যার। আপনার জামাইর না চরিত্র খারাপ, বুঝছেন? আপনার ভাইয়াইন্তরে খবর দিয়া আইন্না হেলার বালা করে কুটে। আরে কইয়া। আমারে কইছি? ভাবছিলাম উপকার করমু, মনাইরে অনো খবর দিয়া আইন্না আঙ্গা দিয়া দিমু না নি, আর পারতাম না। আর পারতাম না, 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 কেডা কইছে আপনার চরিত্র খারাপ? আমি কইছি? না, না। না, না, আমার চরিত্র খারাপ না। কে কইছে আমার চরিত্র যে ভালো, কিন্তু এইরকম ভাবে না মানুষের ধরতে নাই, বুঝছো? ও, ধরতে না, পারবি। এ রে, বালা বালা কইলাও, ই বেটি আমার বাড়িত আনছো কিতার লাগি? ইয়া আল্লাহ, একজন মানুষ বিপদো পড়লে বিপদ থাকি উদ্ধার করি দেওয়া অইলো কি মুমিনর কর্তব্য। মুমিনর কর্তব্য, তার লাগি লইয়া আইছি, বুঝছো নি? তুমি অনো থাকো, আমি গেলাম আমার লগে। যে হাতে পাপ করছি, ও হাতে পাপ কর নাই। কি ঝামেলার মাঝে ফালাইছো, বানে ভরা মত অইছে। বানে ভরা মত অইছে, তুমি থাকো, বুঝছো? না, না, আমি লইয়া এলাম। চুপ করি যাও। দূর, চিল্লাই না, চিল্লাই না, আই কথা নিও, তা কথা তো নিও, দে, দে, ওই যে, আরে, বারো আমি করে। আগে যাও। ও, ধাক্কা ইলা রে, ব্লাক, দূর, নাই রে, নাই, নাই, তো। অনো বও চাই, উনি তোমার বিষয়। তুমি কার লগে লগ লাগিয়া আইছো, আর কিতার লাগি আইছো, কথা কও চাই। আফা, কি কইতাম, মনের দুঃখ, ওই যে মনে আছে না আপনার? তুই আমারে ডেইলি ভাই আনলে টেকা 500 তো। কাম এগু তো। আমার কিতা কোম্পানি আছে নি তোরে কাম দিতাম? ভোট দিছি, ভোট দিছি। কষ্ট করি গিয়া ভোট দিছি। ও মেম্বার, ও মেম্বার, উপায় নাই, ডাকাতি, ডাকাতির উপরে খরাপি। কিতা? জানো নি কুনটা? ওবা, অফ যাও। আইয়া উলি লাগাই দিলে। না কইলে জানমু কিলা? না, না, ইতা জানতায় নায়। গাঁওর ভোটে পাস করিয়া ইউনিয়নো গিয়া উঙ্গাইরায় তে জানবায় কিলা গাঁওত কিতা অর। গাঁওত বেটিয়ে গিয়া আত্তা বেটাইন বাঁচাইলার। ফাঁসাইয়া জেলো নিয়া কান্দাইবো। পুলিশে গাঁওয়ালারে মারিয়া নিয়া কান্দাইবো। ইতা কিতা কয় বা তুমার ফুয়ায়? কিতা সমস্যা? আচ্ছা, আচ্ছা, আমার ফুয়ায় ইতা কিতা কইলে? এ গুলাম, এ গুলাম, উঙ্গা লেজারত মতই জুলি জালার ফুয়া, জুলি জালার ফুয়া, হালার ফুয়া, তুই আমারে বাঁচাইছস তো বেটি গো আমার কান্দাত থইয়া গিয়া, তুমি কম নায় বা। বাবা, আমি তুমারে পাঠাইলাম কই? আমারে পাঠাইয়া গেছে আন্দে। আন্দে? ও। আর তুই পাঠাইয়া যাইতে আসছিস আমি মুরব্বি বেটা রে। তুমি যাইচ্ছা না কইলা চাচা, বই আমি। এই তুই দিয়া কথা, মিছা মাতিস না, মাতাই মিছা মাতিস না, এখানে জিন্দা যা, তুই আমার এনে তো যা দিয়া বাঁচাইয়া গেছে। ও বা, বন্ধ করো রে বা। কিতা বিষয়টা আমারে ভাঙ্গিয়া কও না। আমি কই মেম্বার, হ্যাঁ, হ্যাঁ। ঘটনা এবলা বুঝছুন নি? হ্যাঁ? ইতা কিতা কও মন্তাজ চাচা, হ্যাঁ? ই তো দেখা যায় মনাইয়ে বেটি এগু আনিয়া আস্তা গাঁও ভাসাইবো। বাবা। আমি মেম্বারর লগে অইয়া ভাসমু। মতই এক কাম কর, মনাইরে যেখানো পাস, লগে আন্দু আছে না নি? দুইওগুরে লইয়া মন্তাজ চাচার বাড়িত আয়। দৌড়িয়া যা। আর যদি আয় না, তে কইস বেটিয়ে মামলা দিয়া তারে ফাঁসাইবো। আচ্ছা, দৌড় মারি যা। চাচা, তোরা ফোন জান বাঁচা। দূর আল্লাহর আল্লাহ, ও আল্লাহর আল্লাহর ভাই, আমারে ও আধা বছর বাঁচাইয়া থইয়া গেছে মেম্বার ভিতরে। আচ্ছা। এক নম্বর নষ্ট। আচ্ছা, তুমি চিন্তা করিও না, চিন্তা করি না, তোমার বাড়িত আও দেখি কিতা করা যায়। মেম্বার হিসাবে একটা দায়িত্ব আছে না? আরে বা আয়, আয়, সুবে, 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 সুবে। এই, কই যাও গো? খাড়াও, খাড়াও, খাড়াও। কি যাইছে রে? কই যাও তোমরা? সিলেট শহরে যাইতাম, টাউন। টাউন? জি না, যাইতা পারতা না। কেনে? মেম্বারে খবর দিছইন। আমার লগে যাইতা। আর যদি যাও না রে বাজান অকল, তে বিচারা থানা আনাইয়া ধরাইয়া নেওয়াইবো দুইজনরে। মামলা? কিতার মামলা? কিতার লাইন ধরে দিলাইতায়? আন্দু মিয়ার মনাই ভাই চুর না ডাকাইত, হ্যাঁ? হ্যাঁ, চুর ডাকাইত তো না, আরো বড় ভয়ঙ্কর। এ, তুই কিতা বুঝাইতে চাইরে মতই? কিতা কইতে চাইরে? ক্লিয়ার করি কইবে। সময় কিন্তু খুব কম। যে বেটি আনছো, অউ বেটিয়ে গিয়া মেম্বারে হাওলা লইছে। এখন বেটিয়ে কইছে, বালা বালা মেম্বার সাবে যুদি তোমার তান দুইজনরে আনাইন না, তে থানাত দিব মামলা আর দুইজন হান্দাইবা জেলো। এ বেটা, তুই কুন জাগাত তুই আইলে বেদিশার ঘরো কি দিশা? মেম্বারে পাইলো কিলান? হ্যাঁ? এগুলো বিষয় মারিয়া ফালাইয়া তুই আইলে না কেনে বেটিরে? আর চিল্লা চিল্লি করি লাভ অইতো নায়। মনো আছিল নি? আমারে কইছিল তোমার ওগে গাড়ি ও বাচ্চা, বাচ্চা, উল্টা পাল্টা মাত মাতিস না, মগজ হয়ে গেলে তোর এখন ফিটিয়ে যাইবো, চিনস নি? সে কারে ফিটা বুঝবো না এখন। বুঝবো না। উস্তাদ, আমার কুন্তা করার নাই, আমার কুনু দুষ নাই। তোমার কেনে কও চাইন অত শখ জাগলো? তুমি ভিনদেশি বেটিন আনতায়, আমি বারবার কইলাম, তুমি সিলেট কি বেটিন পাইছো না? হ্যাঁ? আর মেম্বারে দেখলে যে ফুলাই ফুলাই মাততায় নাকর বেটি, হ্যাঁ? এখন বেটায় কি মেম্বার চাইরা কথা কইবো? চাইরা কথা কইবো। আর হুনো চাইন, মেম্বার গেছে গিয়া বেটি হাওলা লইলো কিলা? এ, আসত তো। এ মতই। তাই তো মেম্বার চিনে না আমরা গাঁও, তাই মেম্বারর লাগাল পাইলো কিলা? তোমার চামচাটা টিয়া গেছিল কার হাওলায়, আমার হাওলায়। মুই কুন্তা পাইছি না চিন্তা করি। আইছইন মন্তাজ কাকু। আমি কাকুরে হাওলায় দিছি। আর কাকু তো বুঝায় কি চিজ হে। বেটায় দৌড়াদৌড়ি করের, আটাআটি করের। আর তো মেম্বারে পাইছে। পাইয়া তো কাম লইছে। এখন তোমার উপরে বদলা লইবো। বুঝিলাইছি। মেম্বারে। আত বদল করিলাইছি। খরাফর ফুড়ি রে, আমি আজি আই কোন বিপদো পড়লাম। জানো লালকর বিষ খাইয়া মরিতে মান ইজ্জত সবতা শেষ, সবতা শেষ। গাঁওত থাকি যদি মুরুগ এগু চুরি অয়, মনাই দুষী। গাঁওত থাকি যদি কম্বল একটা চুরি অয়, মনাই দুষী। কাঠল একটা চুরি অইলে মনাই দুষী। অখন বেটি আইছে গাঁওত, তখন আমি তো আনিয়া অখন বিপদো পড়ি গেছি। এক কাম করো। কিতা? মেম্বারর সামনে গিয়া দেখো, মেম্বার অইনি খুশি। উস্তাদ, এখন কিতা করতায়, হ্যাঁ? আমার মাথা তাকতি দি বাড়ি বাড়ি আমার মাথা ফাটাইলিয়া। আনা জমিনে ফাটাইছে, জমিনে বিচা পাইতা। এতিম অসহায় অবলা মনাই যে অখন লাড়ার ভাই বুঝছো, এখন যে বিপদো পড়লা। ফাটা বাঁশর চিপাত লামাইলা, আমারে বার করো তো, বার করো তো। বাবা, তোমার তান বেজাল বন্ধ করো, যাইবায় কি না যাইবায়, এক কথা কও মোরে। যাও। আন্দু মিয়া, তুই এক কাম। ইয়া রে ভাই, তোর গঠনে আর তাইর গঠনে পুরা কাপে কাপ পাইবো বেটা। তুই যাগি মেম্বারর গেছে। তাই যদি মানে না, তাইলে তুই তাইরে বিয়া করিলবে, যা। ভাই, সাক্ষী অইবো নি। আমি কেনে বিয়া করতাম? আমি কেনে বিয়া করতাম? আমার এগুলো কিতা করবো? আমার এগুলো কিতা করবো? আজ ওই রাস্তায় বিয়া করিলা। আমি মেম্বার অইছিলে যাইতে পারতাম না, তুমি এ বেটা, নে, তুইও গো দোষী, তুইও গো। তুই লম্বা লম্বা মাতে কেনে? বাচ্চা, তুই। বাচ্চা, একটা কথা আছে আনি। যেটুকু আত্মি গাতো পড়ে, কাঞ্চা লাথি মারে। ওলা নি কিছু তুই আর। বুঝে তো বলা। বাদ বাকি বাদে ভাই, ভাই। আও, এই আয়। যেমনি, এই, বিয়ার কথা কইও না, মানে আমি বিয়া করতাম না। বিয়া করতে না, আয়। আয়, ভাই, আয়। আয়, যাইরাম বা। বুঝলাম গো ভাই তোমার কথা। এখন মনাই মিয়ার গেছে আমার প্রশ্ন। ওবা, আমারে অখানতা কও চাইন। তুমি তো তাইরে বালা পাইয়াউ আনছিলে না? ও বালা পাইয়া আনছি। বালা পাইয়া যখন আনছিলা, একটা মেয়ে মানুষরে রাস্তাত একলা কেনে ফালাইয়া গেলায়? ফালাইয়া গেছে না তো কিতা করতাম? বেবাটর বাচ্চা সিলেট টার্মিনাল ফলে লাগাইছে আমার লগে মাইর। রাস্তার মাঝখানো ধরিছে কুস্তি। এর বাদে সিএনজি লাগাইছে মাইর। হালকার লাগি বাঁচিছে না, সিএনজি যে বাটে গেছে আমার। ওই তো, ওই তো আজকে কিতা দূর বদমাশর বদমাশ, দূর বদমাশর বদমাশ, আমি মুরব্বি বেটা, পাঁচ ওয়াক্ত নামাজি। আমারে বাঁচাইলো, এই যে দগু আনিয়া গাউর মাঝে, অগ্নি আমারে আমি তোমার বাঁচাইছি নি? দূর, না, না, না। মেম্বার, আমি কিতা মানুষর বাড়িত আইছি, অপমান অইতাম বলে? আরে, বুড়া। আমি মেম্বার মাঝে আছি তো। মাঝে আছি তো। না, না, ওখান থেকে মাইক্রোফোন বন্ধ করো। বন্ধ করো। আচ্ছা, আমি নিয়ে আসি। তোমারে বেটি, তোমারে বেটি, তুমি কিতা মামলা দিলে? কিতা? মামলা দিলে? পরার বেটি আনছো, লাল করছো। দেখছেন, দেখছেন? আপনারার সামনে কেমনে কথা কইতেছে আমার লগে? বালা করছি মাতরাম, খরাফর ফুড়ি, খরাফর বাচ্চা, উনকা ডাকাইতর ফুড়ি, কিতা করে আই আমার গাঁওত, হে? কিতা করে গাঁওত আইয়া, হে? ও, হুনো, হুনো, গালিয়ার, পরার ফুড়িরে যে গালিয়ার, মেম্বারে বাটি যাগি, থানাত যাগি, গিয়া দুই তিন গোটা পুলিশ লইয়া আইয়া দৌড়াইয়া নিয়া হালা, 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 দুয়ারে আন্দাইলা। তার বাপর গুতে ছুটি আইতে পারবো নি থানা থাকি। হাড্ডি ভাঙবো পুলিশে নিয়া দেখবো, তখন বুঝবাইবো, তখন তার বারো বুঝবা গাইবো। আল্লাহ, আল্লাহ, মুনাফিক, মুনাফিক তো ভাই। আপনি একবারে ঠিক কথা কইছেন, মেম্বার সাহেব, আমার বিচার লাগবো না। আমি এখনই থানায় যাবো, এর উপরে মামলা করবো, এরে আমি জেলে দেওয়া নিমু। এ বা সাগরা, তুই থানায় যাইছি, থানায় তুই যাইছি না। রোজা, মেম্বার তুমি সমাধান করো। বাবা, মনে হয় না, তুমি নাও। থানায় যাও, থানায় যাও। পিটি দিব। মেম্বার তো বুঝ লাগে না, ওনো, ওনো। আল্লাহ রে আল্লাহ। বাবা। আল্লাহ রে আল্লাহ। এ, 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 বেটা, থানাত যাইতে চাস না নি? না, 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 থানাত কেনে যাইতাম আমি? তুমি যাও না, তুমি সমাধান চাও নি? ও, সমাধান চাই। অবশ্যই সমাধান চাই। সমাধান চাই, তুই বল। তে আমার কথা। মাফ চাই, তাই পাওয়া যায়। ওবা, ওবা, রাখো। আমার কথা। বেশ লাগে আমি। দূর, দূর, দূর। আমি বেশ লাগে। তোমার বাড়িত আইছো করি বেশ লাগে। আমারে বেশ লাগে। আমারে বেশ লাগে। আমি ওর কথা শুনতাম না। আপনি সমাধান দেন। আমি সমাধান দিলাম দিব। ওবা, অফ যাও। তুমি কিতা সমাধান দিতায়? তুমি তো পয়লা নম্বর আসামি, হ্যাঁ? তুমি নু হুনলাম বেটিরে বিয়া করতায়। আমি বিয়া করার কথা কইছি না, আমি ইটা কইছি তাইরও জামাই নাই, আমার আনবো আছে না। মালিক, অফ যাও, অফ যাও। না, অফ, অফ, তুমি বিচার করো, তুমি বিচার করো। মেম্বার রে বা, ওতা বেড়াছেড়া শেষ করিয়া আমার বাড়িত কিতা আবর্জনা হরাও, দেখরায় না নি? আমার জামাই যেন চোখ দিতে দিতে চোখ কানা করিলাইরা একবারে। আল্লাহ মালিক, থামো রে গো, আমি বিষয়টা দেখিয়ার। মনাই মিয়া, তুমি যেহেতু তাইরে প্রেম করি আরক জাগা থাকি লইয়া আইছো, এখন তুমি তাইরে বিয়া করা লাগবো। একটা মহিলার ইজ্জত বলিয়া কথা। আমি তো মেম্বার তাইরে বিয়া করার লাগিও আনাইছি তাইর বাড়িত, কিন্তু আগে জানতাম না তাইর ভিতরে যে নানি এত পাওয়ার, তাইর এত লম্বা তুতা, দেড় আতি বেটি, পয়লাউ টার্মিনাল আমার লগে কুস্তি লাগাইছে বা বেটাইন্তর এখান। আর অখন যদি আমি তাইরে বিয়া করি, তাইলে আমার জীবন শেষ। আমি পারতাম না মেম্বার তাইরে বিয়া করি। কি কইলি তুই? তুই কি আমারে বিয়া করবি না? তুই যদি বিয়া না করস, তাইলে আমারে আনছিলি কেন? আইনাই সার্কাস করলি কেন? তুই বিয়া করবি না, তাইলে আমি এখন এই জায়গায় খাড়াই, আমি এখন 999-এ ফোন দিয়া পুলিশে এনে আনামু, তোরে ধরাই আনমু। ওরে বেটি, ত্রিপুরার লাইন থাকি পুলিশ আনাইতে কেনে বেটি? পুলিশ আমরা সিলেট থানাত আছে, সিলেট থাকি লইয়া। আরে বা চাচা, তুমি বন্ধ করো। ত্রিপুরা নায়, ইটা 999। ও বা মনাই মিয়া, আমার কথা কান্তা বুঝো চাইন। তুমি থানাত যাইতায় চাও নি? যদি যাইতায় চাও না, তাইলে তাইরে বিয়া করো। আর নাইলে পুলিশ যদি আইও। ও, ইন্ডিয়া থাকি পুলিশ আইবো। আরে বা, বন্ধ করো। যদি ত্রিপুরা থাকি আনবো। যদি পুলিশ আইও, তখন কিন্তু আর আমরারে পাইতায় নায়। জি, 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 বুঝছি, আমি সবটাউ বুঝলাম। বিয়া তো করতে অইবো, যেহেতু তাই বেটিরে আনছি। মতই, হ্যাঁ? তুই তো বিয়া শাদি করছস না। কুনু কইনা তোরে সহ্য করে না। এক কাম কর, সুন্দর সুন্দর আছে, তাইরে বিয়া করিলা তুই। আমি বিয়া করতাম কিতার লাগি? কিতার লাগি বিয়া করতাম? 2 বছর তুমি প্রেম করছো, আর বিয়া করতাম আমি? ই বিপদো আমি ওই যে না। তুই বিয়া করার দরকার নাই, কাই কাহিনী করিস না। হান্দুরি। জি। তোরে আনি আমার লগে লগে রাখি। তুই আমার শাগরিদ, আমি তোর কিতা? উস্তাদ। আচ্ছা। উস্তাদে যদি নানি কুনু কথা কইন, তাইলে শাগরিদে রাখতো। রাখতো। অখন তুমারে ভাই এখান কথা কইবো, তুমি ফালাইতায়। উস্তাদ, হ্যাঁ? তুমার আল্লার দোয়াই উস্তাদ, তুমি আমারে এমন কথা কইও না যে হবায় ঠেলা মারি দিলাইতায়, আমি যাইতাম না। এ, বুঝার আগে মাতছ না, বুঝ। আসলে আমার এগু আটতে পারতাম না, এবার উছলে দিব। বুঝলে, যা বুঝ। আর দল অইতে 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 কিন্তু বনার কপালো টাটা পড়িয়া রইছে। ফাটা বাঁশর সিবাত পড়ি গেছি, মেম্বার। কাজি আনো, বিয়া দেও তাইর গেছে আমার। তাইর গেছে বিয়া দেও, তাই আমার জামাই, আমি তাইর বউ। উলিত মাতলে অইবো নি? রাগ গুসার মাইরে যদি তাইরে বিয়া করো, পরে নিয়া পরার ফুড়িরে মারো, হ্যাঁ? ঠান্ডা মাথায় বিয়া করো, ঠান্ডা মাথায়। ও ঠান্ডা মাথায় কইয়ার, তুই আমার কাছে বিয়া বইতে আনি? অবশ্যই বমু। ও বইবে, ওই, বইবে। বিয়া করিলা। বিয়া করবে। বিয়া করিলা। বিয়া করবে, ও তুমি বিয়া করবে আমার। ও বিয়া বইতে আমি ঠান্ডা মাথায় কইয়ার। ও বাতি বাতি না। মাঝে মাঝে আমার বাড়ি নাই রাখবে। কেউ বাড়ি নাই রে। যখন কিলার দিতে মেম্বার, আমরা সুন্দর করি বিয়া দিয়ে দাও। ঠিক আছে, অন থাকি উঠিয়া গিয়া আমি কাজি পাঠাইমু, সবটা তুমার মনো করো লেখালেখি অইবো, উকিল বাপ সব ঠিক করো, বুঝছো নি? আর বইনাইন্তরে কইয়ার, ইলা যদি কেউর লগে আত ধরিয়া বারইয়া যাইতায় চাও, চিন্তা ভাবনা করিয়া যাইও, নাইলে অলা আত বদল অইবো। আর রাস্তায় রাস্তায় আর লাগলে অলা না থাকি।